সুস্থ থাহন মানে অর ফরিবার সুস্থ থাহন। নানান আনুষ্ঠানিকতার মইধ্য দিয়েনে নগরীর অক্সিজেন মোড়ত উদ্বোধন গরা অইয়ে multi fitness centre gold ladies জিমর। দীর্ঘদিন সফলতার লগে মরদফুয়া অলর জিম চালাইবার ফরে মাইয়াফুয়া অলর হতা চিন্তা গরি প্রতিষ্ঠানগর পরিচালক এই উদ্যোগ গ্রহণ গরে। আসলে মাইয়াফুয়া অক্কল ঘরর সংসারর হাজে এতটা ব্যস্ত অই যায়গই, নিজরাল্লাই সময় ন ফা। তো ইতারা এন উগ্গো ফর্যায়ত যাই নিজরা অসুস্থ অই যাগই। যার হারনে আঁর মনে অয় দে ইতারাত্তে জিম বেশি প্রয়োজন, নিজর শরীরর যত্ন লইবার লাই। আঁই জিম গরিয়েরে আঁই 4 মাসে 26 কেজি হমাই। আচ্ছা, এহন অইলদি আঁই অন্যান্য মহিলারে ইন্সপায়ার গরি, তারা যেন জিম গরে। এক সময় আছিল ছোডো হালত্তুন সবসময় মানে হেলদি আছিলাম, সবসময় মানে হেলদি থাকার কারণে আঁর চলাফেরার মধ্যে বহুত অসুস্থতা থাইকতো। তারপর মনর মধ্যে একটা জিদ, আঁই জিম গইজ্জুমে। এহন অক্সিজেন এলাকার মধ্যে হনো জিম ন আছিল। যেমন একটা ভালো একটা প্ল্যাটফর্ম এন্ডে আছে, মহিলারা এহন অনায়াসে সময়র ব্যস্ততার মধ্যে দিয়ে এন্ডে। আঁরাও জিম গইত্তাম আইস্যুম, আঁরারও এহন স্বাস্থ্য সচেতন অওয়ার দরহার। তো আঁই ইয়ান চাইয়ুম, আঁরার আশপাশে যারা মহিলারা আছে, তারা যেন বেকে জিমর মধ্যে আইয়ে। ফেব্রুয়ারির 21 তারিখ অক্সিজেন মোড়র সেকান্দর সেন্টারর তৃতীয় তলাত আয়োজিত উদ্বোধনী অনুষ্ঠানত প্রধান অতিথি হিসেবে উপস্থিত আছিল লেফটেন্যান্ট কর্নেল অবসরপ্রাপ্ত ডাক্তার রুনা বেগম। বিশেষ অতিথি আছিল আলহাজ মঞ্জুরুল আলম চৌধুরী, হাজী জাহাঙ্গীর আলম, হাজী মোহাম্মদ ইউনুস, মোহাম্মদ সাইফুদ্দিন, মোহাম্মদ আফসার আনোয়ার, মোহাম্মদ সেলিম, সাইফুদ্দিন, মোহাম্মদ কফিল উদ্দিন, এম আর খান ফারুক, দস্তগীর খান মিজান, হাসান, রোকসার পারভিন, রুমি পারভিন, জান্নাতুল নাইম পিঙ্কি, সুমিয়া আক্তার, শেফা নূর। আঁই ডাক্তার রুনা, গাইনোকোলজিস্ট। তো আঁর হাছে আসলে বউত মাইয়াফুয়া যায় দে, যারা 13, 14, 15 বছর মাইয়াফুয়া থেকে 80 কেজি, 90 কেজি, তারা বেক্কুন বকা লাগায়। তখন আঁই তারারে হইয়ুম দে জিমত চলি আইবার লাই। ডাক্তার হিসেবে আঁর মতামত, আঁই বেক্কুন চাইয়ুম, বেক মহিলা যারা যারা মানে শরীর চর্চা গরিবার লাই জিমত আইবো। মহিলা যদি জিম গরে ঠিক মতো, অত উপকৃত অইবো। তইলে এলাকার মহিলা অক্কল যারা আছে, এখন তারা স্বাস্থ্যর ব্যাপারে খুব সচেতন। আর মহিলা অক্কল চাদে স্লিম থাকিবার লাই, সুস্থ থাকিবার লাই। তো সুস্থতার বিকল্প ব্যায়াম ছাড়া কোনো বিকল্প নাই। আশা করি ইনশাল্লাহ আঁর এলাকার অন্তত মহিলারা সুস্থ থাকিব এই জিমত, জিম গরি এবং শরীরের প্রতি যত্ন নিব। এখন পুরুষ মহিলা হনো ভেদাভেদ নাই অসুখর ব্যাপারে। পাশাপাশি পুরুষ জিমও যখন আছে, হাজব্যান্ড ওয়াইফ বা যারা বোন অকল আছন, তারাও আইতে পারিবেন। Multi fitness centre ladies জিমর পরিচালক মোহাম্মদ ইসমাইল এ সময় তার জিমর ব্যাপারে জানাইল দি। আঁই এক্কান লেডিজ জিম দি, আঁই এলাকাবাসী ও চিটাংবাসী বেগ্গুনর হাছে অনুরোধ জানাইয়ুম, আঁর জিমগান একটু অনরা এই পরিদর্শন গরিবেন, চাইবেন যে রোগ প্রতিরোধ ক্ষমতা আঁত্তে দিনে দিনে হমি যার। আঁই মনে হইদ্দে রোগ প্রতিরোধ ক্ষমতা বাড়াইবার লাই জিম অইল একদম অপরিহার্য। কারণ অনে যদি এনার্জেটিক যদি ন অন, অনর বডি যদি বিল্ড ন গরন, আঁই মনে হইদ্দে ইয়ান আঁরার আস্তে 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 কিন্তু আঁরার যেই শারীরিক যে সমস্যাগুন আস্তে আস্তে আরো ব্যাপকতা বাড়িবো। তো আঁই অনুরোধ জানাইয়ুম, পুরুষর পাশাপাশি যে মহিলা অক্কল আগাই গিয়ে গই, আঁরার সমাজর মধ্যে আঁই মনে হইদ্দে আঁরার এই এলাকার যারা মহিলা অক্কল আছে, ইতারা ইনশাল্লাহ আঁরার এই সুযোগগান গ্রহণ গরিবো। আঁরা বিগত 18 বছর আগে পুরুষ জিমও চালু গইজ্জিলাম, তার ধারাবাহিকতায় আঁরা এক্কান লেডিজ জিম চালু গইজ্জি এবং আঁরার এলাকার মানুষর লাই আঁরা যথেষ্ট ডিসকাউন্ট গইজ্জুম। সি প্লাসর মাধ্যমে আইলে ইনশাল্লাহ ডিসকাউন্ট ইবে অব্যাহত থাইবো। Desk news, C plus TV, Chittagong.